客家八音在客人个生活當中有當重要地位，無論係一個宗教人士做好壞事，也係請人客个活動當中都有機會聽著。桃園市立圖書館在龍潭分館來辦呢11熟悉个樂音科技互動特展，打幫科技互動方式，分民眾來認識傳統客家个平常生活。 企到樂器面前紅外線感應器鏡頭，參觀民眾就做得自家把握節奏，共下來搭八音，體驗客人个好壞事，還過宮廟活動肚，最做毋得缺少个靈魂樂曲。 我們看得好像很意外，說，欸，還要這樣子踩，踩了以後動畫就出來了，音樂也都出來，很新奇。 那用這樣的方式，可以很簡易的就演奏出客家八音的樂器，會讓人覺得有參與的感覺。 主辦單位講，八音係頭擺客人生命經驗肚重要時間長透有个音樂，乜係該人摎頭過重要个連結。這擺乜特別選到民眾常透出入个圖書館展出，打幫科技互動个方式，分樂八音有新生趣，乜希望這後生朋友都來認識客家八音。 因為我們四種樂器，然後在踩踏的方式，然後就甚至可以單獨的認識這個音樂的聲音，然後達到我們這個目的。 桃園市立圖書館講，除了舉辦特展，這年還邀請樂團先生紹介客家八音摎樂器、客家戲曲幕後分享，摎八音現場演出這兜活動，分民眾做得對無共樣个面向，感受客家八音舒適个曲調摎特有个文化氛圍。客家新聞羅安達桃園龍潭報導。